นะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน เจริญมั่ง เจริญมี เจริญศรี จุ่งบังเกิดมี กับญาติโยมศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นบริการสาธารณะ ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นบริการสาธารณะ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตี้ตางสมภารเจ้าวัด ตี้ตางป้อแก่ป้อแคว่น ได้เปิดหื้อญาติโยมศรัทธาป้อออกแม่ออกตังหลายได้ฮับฟังกั๋นอยู่ ต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาต่างๆ ในเวลานี้ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายการต้อนรับ เจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์สามเณร ญาติโยมสาธุชน FC แฟนรายการทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ก๋านไลฟ์สดทางภาพและเสียงตางเฟซบุ๊กไลฟ์ สถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ FC ญาติธรรมทุกท่านตี้ได้เข้ามาแล้ว กดแชร์ เผยแพร่เสียงธรรม ด้วยการร่วมกันกดแชร์รายการนี้ไปยังกลุ่มเพื่อนๆ ของทุกท่าน หนึ่งแชร์ หนึ่งบุญ หื้อธรรมะเป๋นตาน พร้อมกั๋นเน่อ เข้ามาแล้วก็กดแชร์ไป เผื่อญาติโยมตี้เป๋นเพื่อนๆ กั๋น ก็จะได้ฮับฟังกำเมือง ฮับฟังธรรมะกั๋นอย่างทั่วถึง อยู่ตี้ไหนก็จะฟังได้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการเน่อ นำรายการมาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป วันนี้อากาศอึมครึม ท้องฟ้าไม่เปิด แต่ว่าตั้งแต่ 6 โมงป๋าย กระหน่ำลงมา ตะคืนแหมคืนฮุ่ง ก็เป๋นห้องเป๋นเวลาของเปิ้น ก๋าลเวลาห้องหน้าฟ้า ต๊องฟ้าต๊องฝนเนาะ จะใดก็ต๋าม ตุ๊ลุงก็เป๋นห่วงป้อออกแม่ออกศรัทธาครูบาอาจ๋ารย์เฮาเน่อ น้ำปิงก็ขึ้น แต่บ่ขึ้นนักเตื้อ แต่ถ้าตกอย่างอี้ตังเหนือ ตังแม่แตง แม่ริมนี่ก็บ่ฮู้เน่อ ถ้าจะมีสิทธิ์อยู่ แต่ถ้าตกๆ ย้างๆ นี่ก็รอดไป นั่นเป๋นเรื่องของธรรมชาติ แต่จะใดก็ต๋ามเนาะ ป้องกั๋นได้ก็คือ อยู่ใก้แม่น้ำลำคลอง ก็พยายาม ราะเฮาจะฮู้คนเดียวอยู่ละว่า ปี๋ไหนพ่องตี้โดน ระดับน้ำอยู่หม่องใดตึงฮู้ ฝนตกจะใด ควรจะต้องเตรียมพร้อม อันนี้ก็ย้ำเตื๋อนเนาะ ส่วนต้านตี้อยู่ฮิมตี๋นเขาเชิงเขา ก็พยายามดูแลและก็เตรียมพร้อมอยู่เสมอ เพราะว่าถ้าฝนตกมานัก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  ก็บ่แน่ ดินสไลด์กา น้ำป่าหลากหลายกา หมู่นี้ อะหยังก็เกิดขึ้นได้เนาะ เฮาบ่ฮู้ อนาคตการณ์เหตุการณ์ตังหน้าอะหยังจะเกิดขึ้น เฮาบ่ฮู้ แต่เฮาก็เตรียมพร้อมไว้นั่นน่ะดีตี้สุด ด้วยความเป๋นห่วงทุกท่าน ตลอดจ๋นโดนสายฝน หรือว่าตากฝนตากหยังก็ดูแลสุขภาพตั๋วเอง แม้กระทั่งตุ๊ลุงก็ยังมีพ่อง วันนี้เสียงก็ฮู้สึกจะแหบๆ แห้งๆ ไป กระแอมกระไอพดออกไปตั้งแต่เจ๊าละ เสียงนี่โดดออกไป สเตียบป้อเลี้ยงธนวัฒน์ยังโทรถาม เป๋นหยังล้ำเหลือตุ๊อันต้าน ก็เดี๋ยวก็อะแฮม อะแฮม ก็มันจะมีคอแห้งพ่อง ปากแห้มพ่อง ไอพ่อง หมู่นี้ มาตวยฟ้าตวยฝนเนาะ จะใดก็ต๋ามก็ดูแลสุขภาพกั๋นตวย ปี้น้องญาติโยมตี้อยู่ตางบ้านตางจองตี้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์เข้ามาแล้ว มีอะหยังจะแนะนำ มีอะหยังจะตั๊กตายก็กดคอมเมนต์ พิมพ์คอมเมนต์เข้าไปได้เนาะ เบิดตุ๊ลุงก็จะตวยไปตอบหื้อ ต๋อนนี้ไปก็ฟังน้ำฟังธรรมกั๋นเหียก่อน สุริยคราสกุมาร ตุ๊ลุงได้เตสน์เตสนาหื้อฟังจบไปละ 10 ผูก 10 ต๋อน วันนี้จะขึ้นผูกตี้ 11 เนาะ ก่อนตี้จะขึ้นสู่ผูกตี้ 11 ขอนำเอาเรื่องราวในต๋อนก่อน คือผูกตี้ 10 ต๋อนตี้ 2 มาสรุปหื้อฟังในเรื่องราวเหียก่อน เปื้อตี้จะได้ปะติดปะต่อเนื้อหาสาระเรื่องราวกั๋นในต๋อนต่อไป ในต๋อนตี้แล้วลำดับลำดามาเถิงตี้เมืองปาราณสี เมืองของจันตะเตวี หลังจากตี้สุริยคราสได้หื้อพรหมเสนา เสนากู้บุญบารมี ไปส่งข่าวสาร ไปส่งเครื่องปัณณาการ ไปขอจันตะรังสี แต่อุปราชปี้อ้ายบ่ยินยอมหื้อ ก็ต้องว้ายปิ๊ก ปิ๊กมาแล้วก็ปิ๊กไปแหมรอบสอง ก็บ่เป๋นเรื่อง สุดท้ายไม่ได้ด้วยเล่ห์ก็เอาด้วยมนต์ บ่ได้ด้วยมนต์ก็เอาด้วยคาถา ก็เลยหื้อพรหมเสนาได้เสกเป่า โดยเอาไม้มาเป๋นก้อมเป๋นก้อมแล้วก็เป่าเป๋นวอก ปะโต๊ะ เต๋มบ้านเต๋มเมือง แล้วก็วอกหมู่เนี้ยรวมพลังเอาปราสาทแก้ววิมานคำของจันตะเตวีล่องลอยไป จ๋นไปอยู่ปู๊นน่ะ ตี้เปิ้นฮ้างก๋างป่าปู๊น ตี้รวมพลของพรหมเสนา แล้วก็หื้อวอกต่างๆ อยู่ในหั้นแตนเฝ้าแตน จ๋นกระทั่ง เอ๊ะ แม่ของจันตะรังสีมาหาลูก มาหา ก็กึ๊ดว่าเป๋นอะหยัง เป๋นเจ็บไข้ได้ป่วยหยังกา เลยใจ๊เสนาอำมาตย์ไปผ่อ ปรากฏว่า โอ้ มีกะวอก ฮ้องขกๆ คักๆ เต้นเยียะเต้นหยาบ เลยปิ๊กมารำกราบทูล หื้อแม่พญากราบทูลหื้อกับอุปราช โอ้ มันจะแต๊วะ บ้านเฮาเมืองเฮามันจะมีวะ อุปราชก็เลยใจ๊หื้อเสนาไปผ่อลอ มันแต๊ก็บ่แต๊ ปากั๋นไปผ่อ เป๋นว่ามีแต๊ แล้วก็ซึ่งเป๋นวอกนี่บ่ใจ้วอกธรรมชาติ เป๋นวอกตี้เปิ้นใจ๊เวทมนต์คาถาเสกเป่า ใผนี้หยังก็บ่ได้ ตั๋วนึ่งต๋าย ตั๋วนึ่งแตน ตั๋วนึ่งต๋าย ตั๋วนึ่งแตน โอ้ จะเยียะจาใด สังคตะอุปราชก็หาวิธีแต๊เน่อ ตี้จะปราบก็ปราบบ่ได้ จ๋นสุดปัญญา สุดท้ายก็ต้องปกเป่าข่าวสารว่าใผตี้ปอจะมีวิชาความฮู้ ตี้จะมาปราบมาปราม อัน วอกหมู่นี้ได้ เฮาจะมีรางวัลหื้อ จ๋นกระทั่งมีป้อจายคนนึ่ง จื้อว่าสุวรรณา สุวรรณานี้จบศิลปศาสตร์เวทมนต์คาถาต่างๆ จากเมืองตักกศิลา ก็หลังจากตี้เฮียนจบศึกษาจบแล้ว ก็ดั้นด้นไปแอ่วไปพักไปตวยเนาะ เถิงตี้ใก้ตี้ไก๋ จ๋นกระทั่งมาเถิงตี้เมืองปาราณสี ก็ได้ยินกิตติศัพท์ความงามของจันตะรังสี ลูกของพญาเจ้าเมืองนี่ ก็เข้ามาไหว้มาสาพญาอุปราช อุปราชหันก็เลยลวดถาม ตลอดจ๋นแจ้งเรื่องราวเกี่ยวกับก๋านปราบปรามวอก ว่าต้านมีวิชากะ มีวิชาความฮู้ ต้านสามารถจะปราบปรามได้ก่อ ถ้าได้ก็จะมีรางวัลตกหื้อ แบ่งปั๋นหื้อ สุวรรณาก็เลยฮับอาสา จะไปผ่อไปกวยว่ามันเป๋นจาใด อุปราชก็เลยใจ๊หื้อเสนาอำมาตย์นำปาเอาสุวรรณาไปยังตี้ปราสาทเก่าของจันตะรังสี ไปหันปบ สุวรรณาก็ฮู้ว่า โอ้ อันนี้มันบ่ใจ้วอกธรรมดา บ่ใจ้วอกทั่วไป แต่เป๋นวอกตี้เปิ้นเสกเป่าโดยเวทมนต์คาถาขึ้นมา ก็เลยใจ๊เวทมนต์คาถาหันตั๋วเก่า เสกเป่าพุทธมนต์ หรือว่ามนต์คาถาต่างๆ เหล่านั้น ปรากฏว่าวอกตังหลายเหล่านั้นก็อยู่บ่ได้ เพราะโดนเวทมนต์คาถา กลับก๋ายเป๋นต้นไม้เหมือนเดิม ก๋องโก้ก๋องโกดหั้น อุปราชหันจานั้นก็ตกใจ๋ โอ้ มันเป๋นใผเอาไม้มาแตน หรือว่ามาเสกน้องข้าเป๋นไม้ สุวรรณาก็บอกว่าบ่ใจ้ อันนี้เป๋นไม้ตี้เปิ้นเสกโดยเวทมนต์คาถา ส่วนน้องของต้านต๋อนนี้ เปิ้นเอาไปปู้นแล้ว บ่ใจ้ว่าวอก บ่ใจ้ก๋ายเป๋นวอกสักอย่างนะ เมื่อฮู้จานี้ก็ตกรางวัลหื้อกับสุวรรณา เสื้อผ้าอาภรณ์แก้วแหวนแสนสิ่ง รางวัลตี้เปิ้นมาปราบมาปราม มาไล่วอก หรือว่าใจ๊เวทมนต์คาถากำจัดวอกต่างๆ เหล่านั้น เมื่อสังคตะอุปราชฮู้จานี้ว่า เออ มีผู้คนอื่นคนไก๋มาเอาน้องไปจานี้ จะเยียะจาใด ก็เลยปรึกษาหารือกั๋น ในตี้สุดก็หันว่าควรจะใจ๊เสนาอำมาตย์เนี่ย ออกไปต๋ามบ้านต๋ามเมืองต่างๆ เปื้อไปสืบเซาะ เซาะแสวงหาว่าน้องไปอยู่ตี้ไหน ใผเป๋นคนเอาไป ก็แบ่งก๋ำลังกั๋นไป ตึงตังเหนือตังใต้ตังวันตกวันออก เป๋นหมู่เป๋นหมู่ไป เซาะสอดกั๋นไปกู้ยอดกู้บ้านกู้เมือง เปื้อไปเซาะหาน้อง ก็คือจันตะเตวี พอดีก็มีเสนาหมู่นึ่ง ปากั๋นไปต๋ามบ้านต๋ามเมืองน้อยเมืองใหญ่ ก็ได้หลายมื้อหลายวันหลายเดือน จ๋นกระทั่งพดไปยังเมืองแสงคำปู้น เมืองแสงคำ ก็ทำตั๋วเป๋นป้อก๊า ขายครัวพ่อง ต๋าก็เซาะหา ผ่อหา ไปเซาะไปซวกไปแซมไปถามข่าวคราวต๋ามในบ้านในเมือง เกี่ยวกับไปเซาะหาจันตะรังสีน่ะ พอดีวันนั้น พญาสุริยคราช หรือว่าสุริยคราชโพธิสัตว์เจ้า ก็ปาเอากับจันตะเตวี ตลอดจ๋นเสนาอำมาตย์ ขี่หลังคุนชรจ๊างเผือกแก้วงางอน เปื้อตี้จะไปแอ่ว ถ้าภาษาบ้านเฮาก็ไปแอ่ว ไปพักผ่อนตี้สวนอุทยานดอกไม้ ประทับบนหลังจ๊าง มีเสนาอำมาตย์ติดสอยห้อยต๋าม ห้อมล้อมหน้าล้อมหลัง เปรียบเหมือนขุนส่วงสวรรค์จั๊นฟ้า ตึง สุริยคราส กึ่งสุจดา ก็ปากั๋นเข้าไปในสวนอุทยาน พอดีเสนาอำมาตย์เหล่านั้นหัน ก็ โอ้ อันนี้มันเป๋นแม่นางจันตะรังสีใจ้กั๋นนี่ โอ้ ได้มาอยู่สุขสบายดูนี่ บ่ใจ้เปิ้นไปตุ๊กข์ไปยากดู ก็เหมาะสมเปิงควรดีแล้วดู ได้มาเป๋นมเหสีเจ้าเมืองปาราณสีเพ่ เหมาะสมเปิงควรกั๋นแต๊ ผ่อไปผ่อมา มันจะแต๊กาบ่แต๊ เอาจ๋นแน่ใจ๋ สุดท้ายก็ฮู้ว่า โอ้ แม่นแต๊ พอฮู้จาอี้ก็ปากั๋นปิ๊กไปยังเมืองปาราณสี ก็ไปกราบไปไหว้ป้อพญา ไปกราบทูลสังคตะอุปราช ไปบอกหื้ออุปราชอันเป๋นอ้ายฮู้ ว่าบ่าเดี่ยวเนี้ย แม่นางจันตะรังสีปู๊น ได้ไปเป๋นมเหสีของพญาเจ้าเมืองแสงคำปู๊น โอ้ เปิ้นกู้บุญบารมี บ้านเมืองเปิ้นนี่ม่วน บ้านเมืองเปิ้นเพียบพร้อม ก๋ำแปงเมืองก็สูง จะเข้าหาเมืองก็ลำบาก มียักษ์มีหยังอยู่แวดหมด ดอกไม้หยังก็งามสะอาดสะอ้านไปโลด พอไปบอกหื้อจาอี้ สังคตะอุปราช แตนตี้จะดีใจ๋ไปปบไปปะน้อง ซ้ำโขด โขดหื้อเสนาอำมาตย์ผู้ใหญ่ตี้มารายงาน ก๋ำคอเปิ้นน่ะ แล้วก็ด่าต่างๆ โอ้ สูเขานี่ต๋าต่ำ ไปหันบ้านเปิ้นน้อยเดียว เอามาอวดมาอ้าง บ้านเฮานี่ปะโต้ บ้านใหญ่บ้านหลวง สูยังว่าบ่ดีเต๊อะกา พญาไอ้อุปราช หรือว่าเสนาอำมาตย์บ่ฮู้จะเยียะใย ปากมันก็บ่ได้ เพราะเป๋นอาชญา เรื่องราวในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่จบลงไป วันนี้ฟังกั๋นต่อ ว่าสังคตะอุปราชจะเยียะจาใด แล้วเรื่องราวของสุริยคราสจะเป๋นจาใด นิมนต์และเจริญปอนเจิญทุกท่านเน่อ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ตั้งจิตตั้งใจ๋ฟัง พระธรรมเตสนาเรื่องสุริยคราสกุมาร ผูกตี้ 11 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตังสุตวาสังคตาอุปราชา ปะเลินจาลาเปสิสาทะโว ดูราสัปปุริสะตังหลาย จุ่งฟังนิยายบ่เศร้า ตั้งแต่เก๊าสืบนำมา ตังสุตวากั๋นว่าได้ยินเสนามากล่าว เจ้าหน่อเต๊าสังคตาราชา มีโกธาเกิดใกล้ ยินฮ้อนไหม้เหลือใจ๋ จึงหื้อตี๋ก๋องใจ๋ป่าวฮ้อง นั้นตั๋วต้องปุรี หื้อเสนาบดีและอำมาตย์ ตังเต๊าธิราชหมู่แตนเมือง พญาเรืองต่างดาว อันขึ้นแก่เต๊าพรหมทัตราชา หื้อเอากั๋นมาจุผู้กับตังหมู่คนหาญ หื้อมาสู่สถานห้องราช อย่าได้ขาดสักคนแด่เต๊อะ ว่าอั้นตี้นั้น อันว่าพญาต่างดาวหลายร้อยเต๊าตังหมู่เสนา เอากั๋นมาโดยรีบไหลหลังถีบกั๋นมาตังเสนาและอำมาตย์เต๋มห้องราชเวียงใจ๋ เอากั๋นไปพร่ำพร้อม นั่งน้อมหน้าอยู่ดาฟัง ก็มิหันแลนา เมื่อนั้นสังคตะอุปราชก็โอกาสไขสาร ว่าดูราโยธาหารจู้ผู้ตังหมู่เต้าอยู่แดนไก๋ ตังเสนาในและอำมาตย์จุ่งฟังกูราเจียรจา บ่านี้นา พญาสุริยคราชมาประมาทดูแควน เอาไม้มาแตนแลกได้เอาน้องไท้กูไป กูเจ็บใจ๋บ่แล้ว จักเอาน้องแก้วกูคืนมา สูจุ่งดาตกแต่งพร้อมจุแห่งเสนา ตังพญาต่างดาวตังหมู่เต้าอยู่แดนเมือง จุ่งเอาเสนาเรืองตุ๊กหมู่รีบมาสู่เมืองเฮา กูจักไปตวยเอาน้องไท้จากอ้ายบาปใบ้สุริยคราชดาจาก กูจักยกโยธาตุ๊กหมู่เข้าไปสู่เมืองเขา จักยับเอาหื้อได้ยังอ้ายบาปใบ้สุริยคราชราชา จักกำคอมาดาบฟาดหื้อจีวิตขาดกับมือแลนา ก๋านปลงอาชญาดังนี้แล้ว ก็จัดเสนาแก้วและโยธาหาร มีประมาณเหลือแหล่ก้าอันอยู่แต่ในเมือง คือหัตถีเรือง เสนาจ๊างนับอ่านอ้าง 16,000 จุ่งเอากั๋นแต่งฮ่างใส่เครื่องจ๊างพ่วงคำแดง โยธาแรงขึ้นขี่หอกง้าว ที่จดจ๋ำมีมือกำขอและตอนใสไปก่อนราชา อัสสาเสนามารีบแต่งท่า 16,000 โดยจากั๋นจองอาจบ่ขยาดสงคราม รีบไปต๋ามกูไท้ จักผาบได้ปัทวี เสนารถดีองอาจ อย่าหื้อขาด 16,000 เลือกเอากั๋นใหม่ๆ เครื่องรถใส่จุอันอัน รีบมาปันอย่าจ๊า ตวยเจ้าฟ้าผาบแผ่นดิน เสนาไปตี๋นนั้นใส่ จัดแต่งไว้ 12 อักโขเพณี หอกดาบมีพร่ำพร้อม สุบใส่ว่อมเสื้อหนังมีก๋ำลัง สุบใส่ว่อมเสื้อหนังมีก๋ำลังองอาจ ตังหมอกนาดจุ่งเอาไป ตวยจอมไต้เจ้าจ๊างไปสู่เมืองกว้างแสงคำแลนา ว่าอันตี้นั้นเสนาหันแควนใจ๊ ฮับอาชญาไท้ใส่เกศา จัดเสนาตุ๊กหมู่แล่นสะสู่เนืองนั้น อุกขลุกกั๋นสะเซ้าดังตั๋วดาวเวียงใจ๋ กั๋นเสนาในแต่งแล้วก็มาไหว้หน่อแก้วอุปราชา จอดยังหาวันปลอด อันจักออกจากเวียงไปก็มิหั้นแลนา บ่เต้าแต่นั้นยังมีหมู่พญาต่างดาว อันเป๋นเต้าขอกแดนเมือง ยกโยธาเรืองหลายหมู่ รีบมาสู่รวมกั๋น เสียงเนืองนั้นบ่ขาด เสียงรถราชกวัดไกว เสียงจ๊างใจ๋ฮ้องแสน ม้าหิแห่นไปมา เสียงโยธาโห่ฮ้องดังมีก้องปุรี ก็มีหั้นแลนา กั๋นเถิงวันดีโจคใหญ่ เจ้าหน่อไท้สังขตราชา ก็หื้อเสนามวลมากยกออกจากเวียงใจ๋ เสนาไล่จะจืดฝุ่นฟุ้งมืดไปบน ส่วนเต๊าต๋นเอกอังขึ้นขี่จ๊างไปเนน พระนรินทร์นำหมู่หากนั่งอยู่ใต้ฉัตรขาว ผ่อดูเป่าองอาจดังเต้าธิราชอินตา ฝูงโยธาขี่จ๊างขอเกี่ยวง้างกั๋นไป เสนาในขี่ม้าแล้วฟาดกว่าสนสน ฝูงริป๋นขี่รถเสียงโก๋งอดมีอือคราง เสนาเตียวตางแถมเล่าแหนแห่เฝ้าเป๋นปริวาร พระผู้บานต๋นใหญ่นำพลไพร่เตียวไป เสนาไล่เป๋นต้าไม้และหญ้าย่อมเป๋นผง ป่าและดงเป่งลึง สัตว์ป่าปึ้งหนีไกล กั๋นค่ำในจิ่งย่างแป๋งตูบตังเรื่องลาย เสนาหลายโห่ฮ้องนั้นทั่วตองเต๋มสนามกั๋นเถิงยาม รู้องค์เจ้า เต้าหน่อเนาสังคตะราชา ก็ยกโยธาไต่เต้าดังนี้เล่า จุวันวันต่อเต้าพันไปฮอด ยังฮ้องยอดเวียงใจ๋ เป๋นเมืองส่วนไรข้างขอก เป๋นเมืองออกแห่งเมืองแสงคำ ขุนอธรรมสังคตราช ก็หื้อจิหมอกนาดนั้นเนือง เสนาเรืองอาจกล้ายกดาบล่าดาฟัน แล่นจอมกั๋นเป๋นหมู่ จักเข้าสู่ในเมืองก็มีหั้นแลนา เมื่อนั้นพญาต๋นองอาจอันเสวยราชเมืองขอกปุรี ก็หื้อเสนาบดีผู้ใหญ่ เอาค้อนไห้ก๋องใจ๋ เสนาไล่เป๋นหมู่แล่นมาสู่เป๋นสาย คนตังหลายสะดุ้งสติฟุ้งตังเมือง คนนั้นเนืองสะสว่า บ่ฮู้กว่าตางใด พ่องจ๋นใจ๋กับลูกเต้า พ่องเอาเข้าใส่ถุงป๋า เงินคำข้าละไว้ พ่องก็ได้แต่กุยบ่ดาย พ่องถามขายเสื้อผ้า ตังจ๊างม้าหมูงัวควาย พ่องสะปายลูกน้อย จุงจ่องห้อยตางหลัง แสนตุ๊กขังหมู่คนเฒ่า สวกไม้เต๊าแล่นหลังโกง ก็มาแสนตุ๊กโข หมู่ต้องใหม่จักเตียวได้บ่ตันคน โกลาหลเกิดก้องมีตั๋วต้องเวียงใจ๋ กั๋นเสนาในแต่งแล้ว เต๊าต๋นแก้วผาปาลา ก็หื้อเสนาตุ๊กหมู่ยกออกสู่ก๋างสนาม แล้วก็ไปฮ้องถามหาดฮาวว่า ตูเป๋นเต๊าสุริยคราชราชา สูนินาประมาทยังเต๊าธิราชองค์คำ ยกโยธานำมาสู่ สูนี้อยู่เมืองใด จักมาผาบเวียงใจ๋ก็ดูน้อยนักเจ้น ว่าจักมาแอ่วเล่นก็หากดูหลาย จักมาได้มาเป่าก็หากเข้าเครื่องสงคราม สูจุ่งจ๋ำสักหน่อย สูนี้ป้อยใคร่ต๋ายโหง สู ตังโขงตังหมู่นี้ จุ่งปอกคืนเมือสู่เมืองสูแด่เต๊อะ ว่าอั้น ตี้นั้นเสนาหารหาดฮาว อันเป๋นเสนาต๊าวสังคตราชา ก็ใค่จะตันกล่าวตู๋อยู่ด่านดาวเมืองปาราณสี เจ้าตู๋มียศอาจจักใคร่ฆ่าสุริยคราชราชา มันบาปหนาใจ๋ใหญ่ ลักเอานางนาอาไทย จันตะรังสี โต้ษมันมีหลายหลาก ตู๋นี้หากจักเอาต๋าย ตู๋ตังหลายกึ๊ดข้าค้อย ว่าเมืองสูน้อยเหลือต๋า จึงเอาเสนามาน้อย สูอย่ากล่าวถ้อยกำลาย กั๋นสูใคร่ต๋ายเมื่อเฒ่า จุ่งปอกเต๊าปิ๊กคืนไปแด่เต๊อะ เมื่อเสนาในตันต่อกล่าวกำย่อไปมา ฝูงโยธาเข้าต่อต้า จุ่มจ๊างม้าล่อจู๋กั๋น ตุ๊กปายหันบ่ยอมปาย ตุ๊กผู้ฝ่ายย่อมขนหาน ตังอยู่นานสะล่ำ 7 เดือนพร่ำฝันแต่ง ย่อมใจ๋แข็งกล้าแก่น ใผบ่แล่นหนีใผก็มิหันแลนา อันว่าต๊าวเมืองขอกปุรี หันเสนามีน้อยกว่า จักอยู่จ๊าบ่เป๋นก๋าน จึงหื้อเสนาหารแกว่นใจ๋รีบไปไว เจ้าสุริยคราชองคาร เสนาหารกล้าแกว่นฮับอาชญาแล่นไปปันกั๋น เถิงจอมธรรมสุริยคราชก็ยกมืออภิวาทถวายสาร ว่าบัดนี้ อุณหาก๋ารเกิดไกล ข้าเสิกใหญ่มีมา คือว่าพญาสังคตราช ยกอำมาตย์และโยธาหาร มาเถิงสถานเมืองขอก หนเหนือจ้วยวันออกแห่งเมืองแสงคำ เขาหนานำหลายแหล่ ข้าเสิกแผ่เหลือต๋า ว่าจักมาหาเมืองใหญ่ ส่วนต๊าวไท้เมืองขอกปุรี ก็หื้อเสนาดีหาดฮาวรบกับเสนาต๊าวสังคตราชา ฝูงโยธาสองฝ่ายบ่ก๋านป้ายเสียกั๋น ข้าเสิกหันเหลือแหล่ เตี้ยงแป๊บ่สงสัย ขอจอมไตรเจ้าจ๊างรีบแต่งห้างโยธาตังเสนาตุ๊กหมู่ ยกไปสู่เมืองแดน ข้าจักแหน่ตางไว้ หื้อต๊าวไท้ไปเถิงแลนา ว่าอั้นเมื่อนั้น พญาสุริยคราชต๋นองอาจด้วยสมภาร ได้ยินเสนาหารมาไหว้ต๋นต๊าวไท้ จึงเจียรจาว่า ดูราเสนาหารแกว่นใจ๋ จุ่งสะใสไปปัน เอากั๋นยันรีบฮาวไปบอกต๊าวแดนเมือง ว่าหื้อเสนาเรื่องตุ๊กผู้หยุดยั้งอยู่นี่ไก๋ ละเวียงใจ๋เป่าว้าง หื้อพระเจ้าจ๊างสังคตราชา ยกเสนามาสู่ยังตี้อยู่เฮาปัน อย่าเอากั๋นขวางตางไต่ จุ่งปล่อยตางไว้หนีไก๋แด่เต๊อะ ว่าอั้น ตี้นั้นเสนาหารแกว่นใจ๋ ยอมือไหว้ทูลสา รีบอำลาเมือสู่ยังตี้อยู่เมืองต๋น ใค่อนุสรณ์บอกเล่าหื้อพญาเจ้าแดนเมือง ต๋ามพระบุญเรืองเต๊าใหญ่หากสั่งไว้จุประก๋าน เมื่อนั้นพระผู้บ้านเมืองขอกก็หื้อเสนาออกหนีไก๋ ขนครัวไปกู้สิ่ง ละเมืองมิ่งหม่องได้ก็มีหั้นแลนา ส่วนเสนาหันหาดฮาวแห่งเจ้าหน่อเต๊าสังขตราชา บ่หันใผมารบสู้ ก็กึ๊ดฮู้ว่าเขาหนี ก็ยินดีจมจื้นปีติตื่นนักหนา ว่าเจ้าเมืองขอกนี้นาป้ายซ้ำ เขานั้นพร่ำกั๋วต๋าย ละเมืองได้เสียเปล่า เข้าน้ำเต้าเฮากิ๋น ทั่วแดนดินบ่มีน้ำขวาก เฮานี้หากเจยบาน แล้วก็ยกเสนาหารเตียวไต่ไปสู่เมืองใหญ่แสงคำ โยธาหนำหนาเนิดปอบดมืดมัวบน ฝูงรีบปนอาจกล้ากำดาบท่าดาบฟัน หลายคืนวันไต่เต้าจิ่งจักไป จิ่งจักไปลอดหัวเมืองเขานั้นเนืองอาอาจ บ่ไก๋ลาดเมืองขวาง หันหนตาง หันหนตางเลี่ยนกว้าง เขาใฝ่อ้างยินดีก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังสุริยคราสกุมาร ผูกถ้วนตี้ 11 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแหมต๋อนนึ่ง สุริยคราสกุมาร ลำดับก๋านมาเถิงยังผูกตี้ 11 ตุ๊ลุงก็แบ่งซอยเอาเนาะ ผูกนึ่งอาจจะได้ใจ๊เวลาประมาณสองเตื้อ แบ่งเป๋นสองต๋อน เพราะว่าถ้าเตสน์จบ ก็เวลาบ่ตัน ต้องซอย ต้องแบ่งไป เรื่องราวในต๋อนนี้ก็พญาอุปราชก่ำลังนำไพร่พลไป ตี้จะไปสู่เมืองแสงคำ เปื้อตี้จะไปแย่งชิงเอาจันตะรังสีน้องปิ๊กมา เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปเน่อ วันต่อไปตุ๊ลุงก็จะเอาต๋อนนี้ไปสรุปหื้อฟัง เปื้อตี้จะได้ปะติดปะต่อกั๋น สรุปหื้อฟังวันนี้เดี๋ยวก็ลืม ก็กราบขอบพระคุณและขอบคุณศรัทธานาบุญ ตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้าเน่อ ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง บ่ว่าจะตางเฟซบุ๊กไลฟ์ บ่ว่าตางสถานีก็ดี กราบขอบพระคุณครูบาอาจ๋ารย์และอนุโมทนากับญาติโยมศรัทธาตวย ก่อนตี้จะได้ไปตั๊กตายญาติโยมศรัทธานั้น ก็ขออนุญาตประชาสัมพันธ์ข่าวสาร และอนุโมทนาตานกับญาติโยมกั๋นเนาะ ก็มีข่าวสารแจ้งเปื้อทราบประชาสัมพันธ์เปื้อร่วมโมทนาบุญตวยกั๋นเน่อ ขอเจิญร่วมงานทำบุญหล่อรูปเหมือนหลวงปู่ครูบาหม่อนเจ้าดวงดี วัดต้าจ๋ำปี๋ ตำบลต้งสะโตก อำเภอสันป่าตอง จังหวัดเจียงใหม่เน่อ กำหนดก๋านวันตี้ 12 เดือนกันยาตี้จะเถิงนี้ เปิ้นจะมีพิธีหล่อรูปเหมือนหลวงปู่ครูบาหม่อนเจ้าดวงดี โดยตองเหลือง ตองสำริดขนาดใหญ่ เปื้อหื้อญาติโยมได้ไหว้ได้สา ต้านผู้ใดจะร่วมปู๋จาแท่งตองแท่ง ตลอดแผ่นตองแผ่นเงินเน่อ ก็ไปติดต่อไปปู๋จา หรือแจ้งความจำนง หรือโทรศัพท์สอบถามรายละเอียดได้ตี้วัดต้าจ๋ำปี๋ หรือตี้ต้าน ตี้คุณโยมสุรพงษ์ บุญแฮ่ได้เน่อ เปิ้นฝากข่าวประชาสัมพันธ์มา ขอเจิญร่วมงานประชุมเพลิงศพโยมป้อของต้านพระครูบาเทือง ป้ออุ๊ยมูล หน่อเรืองเน่อ อายุอานามได้ 89 ปี๋ ได้เถิงแก่มรณกรรมเมื่อวันตี้ 7 แล้วก็เปิ้นจะมีก๋านประชุมเพลิงหรือฌาปนกิจศพ ตี้ลานสนามโฮงเฮียนบ้านป่าสา ในวันตี้ 17 ในวันตี้ 17 นะ เจิญจวนสานุศิษย์ญาติโยมศรัทธาไปร่วมกั๋น ตี้ฮู้จักมักคุ้นเคารพนับถือในต๋นตั๋วต้านเจ้าครูบาเทืองวัดบ้านเด่นเน่อ ต๋อนนี้ป้ออุ๊ยมูลก็คือป้อของต้านครูบา ก็ตั้งศพบำเพ็ญกุศลตี้บ้านต้นเผิ้ง ตำบลสันทราย อำเภอสารภีเน่อ ใผจะไปฮ่วมก็ไปได้ ไปจ๋นเถิงวันตี้ 17 เปิ้นจะมีก๋านประชุมเพลิงศพเน่อ นอกจากนั้นก็จะไปลืมเน่อ นับถอยหลังไปเป๋นวันเป๋นวัน งานทำบุญครบ 5 รอบ 60 ปี๋ของตุ๊ลุง ครบอายุวัฒนมงคลแสยิด 60 ปี๋ ปี๋นี้เคลื่อนคล้ายย้ายไปจัดเอาวันเสาร์วันอาทิตย์ตี้ 16 17 เดือนธันวาคมเน่อ ลวดเจริญพุทธมนต์ สืบโหราจะต๋าต้อนฮับปี๋ใหม่ตวย พอหลังจากนั้นแถมบ่กี่วัน ปี๋ 66 ก็จะจากไป 67 ก็จะเข้ามา เจิญจวนทุกท่านเตรียมเนื้อเตรียมตั๋วเน่อ มาเข้าวัง มาฮ่วมบุญกุศล มาฮ่วมสืบจะต๋าสะเดาะเคราะห์เลาะนามเสริมบารมีธรรมร่วมกั๋น ดังตี้เฮาได้ปฏิบัติกั๋นทุกปี๋ เมื่อก่อนนั้นทุกวันตี้ 21 อี่ป้ออี่แม่ญาติโยมจะจ๋ำกั๋น แต่ปี๋นี้มันเป๋นงานตี้ครบรอบนิมนต์พระเจ้าพระสงฆ์นัก และเป๋นหน้าฮ้องต้องฟ้าทับฝน บ่สะดวก ตุ๊ลุงก็เลยเลื่อนออกไป เป๋นบรรยากาศตี้หนาวออดฮอดประมาณเดือน 3 เหมาะสมเปิงควร เฮาจะนั่งผิงแดดอุ่นกั๋นไปตวย เสริมบารมีทั้งจากเบื้องบนตวย รายก๋านนี้เจิญจวนอี่ป้ออี่แม่ญาติโยมศรัทธาเน่อ ต้านผู้ใดมีจิตเจตนาศรัทธาใค่ร่วมโมทนาบุญกับตุ๊ลุง โดยก๋านร่วมเป๋นเจ้าภาพไตยตาน สังฆตาน ร่วมเป๋นเจ้าภาพถวายตาน ต้นเงิน ต้นทอง ต้นเพชร สมทบกองทุนนิธิวิสิฐศิลาภรณ์ เจริญปอนเน่อ สังฆตานชุดใหญ่ก็ชุดละ 2,500 บาท โต๊ะไตยตานชุดละ 1,000 บาท ตลอดจ๋นจะร่วมเป๋นเจ้าภาพต้นเงินต้นทองมุทิตาก๋านสักการะสมทบกองทุนนิธิ ต้นเงินก็ 999 บาท ต้นทองก็ต้นละ 9,999 บาท ต้นเพชรก็ต้นละ 100,000 บาท หรือตามกุศลและจิตเจตนาศรัทธาเน่อ แจ้งความจำนงได้ หรือจะนำโฮงตาน ข้าวน้ำโภชนะอาหารมาตั้ง มาสู่มาจูกั๋นในงาน ก็แจ้งความจำนงได้เน่อ ตุ๊ลุงก็จะได้จดเอาลายไม้เอาจื้อของต้านตังหลายไว้ เมื่อตะวาขออนุโมทนาบุญขอบคุณเน่อ กับแม่อุ่น ธิกาด โยมแม่อุ่น ธิกาด พร้อมลูกหลานตานเต้า ครอบครัว ตะวานี้เป๋นวันครบรอบอายุวัฒนมงคล ครบรอบวันเกิดของแม่อุ่น ธิกาด ได้นำเอาครอบครัวญาติปี้น้องมาถวายตาน ร่วมตานต้นเงินตี้วัดวังสิงห์คำ รวบรวมปัจจัยแล้วได้ตึงหมดตึงมวลอยู่ 6,100 บาทเน่อ 6,100 บาท ของแม่อุ๊ยอุ่น ธิกาด แล้วก็ยังมีของแม่พลอย สุวรรณกาศ แม่พลอย สุวรรณกาศ ร่วมทำบุญมาแหม 300 เน่อ ขออนุโมทนาบุญขอบคุณตวย ขอบุญคุณแก้วเจ้าตังสามปกห่มอภิบาล หื้อโยมแม่อุ่น แม่อุ๊ยได้แล้วก็ 70 ป๋ายแล้วเนาะ ตะวานี้ครบรอบแฮปปี้เบิร์ธเดย์ วันเกิดของเปิ้น ปากั๋นมาถาม ไปตี้ไหนพ่อง บ่ได้ไปไหน ตั้งอกตั้งใจ๋มาหาตุ๊ลุงเนี่ย ดี ตะวานี้เมื่อเจ๊าไปเก็บดูกควายมาอยู่ เมื่อตอนก็ไปมุทิตาวัดพระนอนหนองเพิ่งนะ บ่ได้ไปมาง่าย ถ้าจะมาก็โทรบอกเสียก่อน เพื่อจะบ่ได้พลาดเนาะ จะได้โป๊ะได้เปิกได้เจอกั๋น อันนี้ก็ขอบคุณเนอะ กับญาติโยมศรัทธา สังฆตานต๋อนนี้ก็ค้างนักอยู่เนอะ โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ คู่บุญบารมีรัตนมหาอุบาสกอุบาสิกาต้านเจ้า แบ่งเบาภาระฮับไปละ 120 ชุด ก็ค้างแถมประมาณ 50 ชุดนะ 50 ชุด ก็ตุ๊ลุงตั้งใจ๋ว่าปี๋นี้ 60 ก็จะนิมนต์ประมาณ 169 ต๋น ถ้ามีญาติโยมฮับหมดก็นิมนต์ต๋ามนั้น เอาต๋ามนาบุญมันว่า กิ๋นใหญ่ตานหลวงเนอะ ใผจะฮ่วมโมทนาบุญก็ได้ อ้าว ก็จะได้ไปตั๊กไปตายตางหน้าจอเฟซบุ๊กไลฟ์ ตี้ญาติโยมได้เข้ามาติดต๋ามกั๋นวันนี้ โอ้ มากั๋นหลวงหลายเนอะ กราบขอบพระคุณบุญฮักษาตวย เจริญปอนเนอะ คุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนแม่เลี้ยงสุจิน แม่เลี้ยงสุจิน ตาประพันธ์ ดอยสุเตพ ติดต๋ามฮับชมฮับฟัง ต้าน สท. ไปตะไดหมดเนาะ รวมกลุ่มกั๋นเนอะ ดอยสุเทพ คณะญาติธรรมจากบนดอย ห้ามต่ำแสนเนอะ เก็บกั๋นมา ต้นเพชรสักต้นเนอะ ฝากบอกไปตางดอยสุเทพตวย FC แฟนคลับบนดอย เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนคุณโยมชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอนเนอะ เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว กราบไหว้สาครับผม สาธุ เจริญปอนเนอะ เจริญปอนโยมขวัญ อินตะยศ น้อมกราบไหว้สาครับผม สาธุ เจริญปอนโยมทองคำ ทิบงคำ โยมแม่ทองคำ ทิบงคำ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมเพชรนะ โยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาครับผม น้อมกราบถวายความเคารพต้านเจ้าจามพระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว กราบไหว้สาครับผม เจริญปอนโยมแม่ปราณี พยัคฆ์ไขหผลเนอะ หนองแต้นสันป่าตอง โยมแม่ก็อุปถัมภ์อุปถากตุ๊ลูกพระหลานมาตลอด บางเตื้อก็โทรศัพท์อู้กั๋นพ่อง ตุ๊ลุงแล้วฮ้องเปิ้นเสือใต้ สิงห์เหนือก็โยมแม่จันดี เสือใต้ก็โยมแม่ปราณี ชายกลางก็ป้อเลี้ยง อันนี้แซวกั๋นเล่นไป ขอบคุณเนอะ โยมแม่ปราณี พยัคฆ์ไขหผล เจริญพรยายเพลิน เพื่อนเกษตร กราบไหว้สาต้านพระครูเจ้า สาธุ เจริญปอน เจริญปอนกับโยมป้าพัก ป้าพักเนอะ โยมป้าพัก แม่เลี้ยง แม่เลี้ยงพัก สาธุ เจริญปอนเนอะ เจริญปอนโยมแม่จันดี วิสุทธินันท์ สิงห์เหนือ นี่ก็เช่นเดียวกั๋น อุปถัมภ์อุปถากมาตลอด วันก่อนส่งทุเรียนมาถวายฝากปี้หนานโอ อร่อย อร่อย แม่ว่าบ่ลำได้จะใด กับนั้นเกือบ 500 เลยเนาะ สาธุ อนุโมทนาเนาะแม่เนอะ ติดต่อ ติดต๋ามถามไถ่อยู่ตลอด ขอขอบคุณอนุโมทนาบุญตวย เจริญปอนปี้หนานอิสม เตปิน สาธุ ไหว้สาบารมีธรรม เจริญปอนปี้หนานเด้อ วันนี้ไปตางใดจ๊ะ แต่ว่าหันเปิ้นลงเฟซ ไปบ้านป้อครูสมบูรณ์กะ อายุวันเกิดป้อครูสมบูรณ์ 90 ปี๋ เจริญปอนโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ สาธุ อนุโมทนาบุญเนอะ เจริญปอน ยายวรรณา ก่ำลังฮับชม เจริญปอนโยมปี้วิรองรัก เชิดฟ้อน หมี่ล้านนา นี่เปิ้นเตรียมพร้อมแล้วเนาะ เอาโยมปี้วิรองรักนี่ฮับสังฆตานตวย หนังสือตวย โฮงตานตวยเนี่ย ทุกปี๋ ก็ฝีมือ ปิ้นฮ้องหยัง กุ๊กชั้นเยี่ยม เชฟ เชฟกระทะทอง หมี่พ่อง ก๋วยสาบพ่อง สะปะเนาะ ใผไปตี้ต๋ามกาดนัด ถ้าปะเปิ้นก็อุดหนุนตวย หมี่ล้านนา เจริญปอน ปี้อ้ายต่าย ปฏิวัติ ยาสมุทร ก่ำลังฮับชมอยู่ เจริญปอน น้าน้องคนเดิม เจริญปอน พิทยาจารย์ ชนพัฒน์ อุดมสิริโชค วันนี้ไปตางใด วันนั้นอย่าเล่นเป๋นมีดเป๋นดาบ หันเอาวางโต๊ะนะ ไปผ่าไปเรื่อยบ่ได้นะ โอ้ เปิ้นมีหมวกหลายใบ ก็ทำกั๋นไปเนาะ อาจ๋ารย์ เหมือนเดียวกั๋น แสดงกั๋นไป บทบาทลงไป เอามันไป ว่ากั๋นไปเนาะ ขอบคุณทุกท่านเนาะ ตี้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียง ตางไลฟ์สดตางสถานีมรดกธรรมวัดวังสิงห์คำ ขาดตกบกพร่องตั๊กตายบ่ทั่วเถิงจะใด สุมาอภัยตวยเนาะ โอ้ วันนี้ก็เข้ามากั๋นหลวงหลายตางหน้าจอ ตางบ้านตางจองบ่มีละ เปิ้นก้ายตุ๊ลุง บ่มีใผฟังละ ตางสถานีวิทยุ อย่างเฮาเปิดหน้าไมค์ บ่มีใผโทร มีก้าหม่อนจันทร์คำ ฟังอยู่เนาะเจ้า ตั๊นน่ะ นอกนั้นหายแซบหมด ก็เลยช่วงนี้งด บ่เปิดละหน้าจอหน้าไมค์ ตางบ้านตางจอง เสียเวลา ฮ้างเวลาไว้ แต่ไม่มีใผอู้นะ ก็บ่ต้องอู้ มีเวลา มีใผอู้ก็บ่อู้ หน้าตี้ใผหน้าตี้มัน อู้ก็จ่าง บ่อู้ก็จ่าง บ่ได้น้อยใจ๋หยังเนาะ ก็บ่เปิดอันหน้าไมค์ เพราะเปิดไปมันบ่มีใผอู้ ผ่อก็ตังอู้จ๋าปี้น้องตังหน้าเฟซก็ปอละ ก็จะไปลืมเนาะ งานต่างๆ ตี้ตุ๊ลุงได้ออกได้บอกไป ใผจะมาร่วมมนต์บุญกุศลตวยก็เตรียมพร้อมซ้อมตวนไว้เนาะ ขอบพระคุณกับต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ตวย ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการ 104 ได้ดูแลในด้านเทคนิค บ่ว่าจะเป๋นตางเครื่องส่ง บ่ว่าจะเป๋นตางไลฟ์สด มีหน้าตี้เปิดคอมอย่างเดียว นอกนั้นก็ต้านเจ้าดูแล มันขาดหายไป ตลอดจ๋นต้านพระมหาประสิทธิ์ ผู้ดูแลควบคุมเทคนิคของตางก็คลื่น 96 ขาดสองท่านนี้บ่ได้ฟังจบเลย ก็ขอบคุณตวย ก็บางเตื้อคลื่นเนาะ คลื่นตางอากาศ มันบ่ใจ้เหมือนเฮาไปนั่งจัดหน้าเครื่องส่งใหญ่ ตุ๊ลุงก็อยู่วัด อี่ป้ออี่แม่ถาม ตุ๊ลุงจัดรายก๋านตี้ไหน ก็อยู่วัด โดยใช้เครื่องส่งอินเทอร์เน็ต ส่งสัญญาณไปตางอากาศ ถ้ามันครึ้มฟ้าครึ้มฝนจะนี้ มันก็จ้างขาดพ่อง หลุดพ่อง หายพ่อง อันยิ่งคนตางบ้านนี่ ถ้ามันดับปิ้งปุ้น ปะโธ่ เดือดร้อน หูฮ้อน จ๋นได้ปิดโทรศัพท์อะ ตุ๊ลุง มันเป๋นจาใด มันบ่ออก แล้วเวลาเฮาจัดรายก๋านสดๆ เฮาบอกขอกำลังใจ๋หน่อย ใผฟังอยู่ตี้ไหน สัญญาณเป๋นจาใดพ่อง แจ้งเข้ามาเน่อ ดับปิ้ง เปิ้นฟังตุ๊ลุง แต่เปิ้นบ่โทรนะ ก็เลยงดหน้าไมค์ วันใดถ้าอารมณ์ดีๆ ก็ค่อยเปิดหน้าไมค์ เอาจ๋นเปิ้นกึ๊ดเติงหาแต๊ๆ ตุ๊ลุงยังเปิดหน้าไมค์ บ่ได้อู้ตุ๊ลุงอะ นี่ค่อยเปิด บ่าเดี่ยวนี้เปิดไปมันก็ตึงบ่มีใผโทร สองคนสามคน เพราะนั้นก็จะอู้ไป ตั๊กตายตางบ้านตางจองตางหน้าเฟซไป หากมีข่าวสารก็แจ้งไปเนาะ จ๋นหมดเวลาก็จากกั๋นไปเนาะ ก็เลยตะเล่ตะเล่ละ หันว่าละเวลาหมด หมดเวลาพอดี บ่ต้องน้อยใจ๋เน่อ ตางบ้านตางจองตุ๊ลุงเปิดสายหน้าไมค์ พอเปิดไปก็ตึงบ่มีใผอู้ เปิดละ เวลาก็หมดพอดี ก็นำรายก๋านจากทุกท่านไปก่อนเนาะ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ บุญคุณแก้วเจ้าตังสามปกห่ม เดินต้าเดินตางไปตี้ไหนแคล้วคลาดปลอดภัยจากอุบัติเหตุเภทภัย แม่นจักฮิก็หื้อปันมา แม่นจักหาก็หื้อปันได้ เงินคำแก้วแหวนแสนสิ่งไหลมาเทมา อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒัน